हरे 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 राम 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 हरे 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 कृष्ण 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 हरे राम राम हरे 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 कृष्ण कृष्ण हरे राम राम हरे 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 कृष्ण అందరికి సో 18 రోజులలో భగవద్గీత అవగాహనము అనేటువంటి ఈ కార్యక్రమానికి ఇస్కాన్ శ్రీ శ్రీ రాధా గోవింద ఆలయము మంగళూరు కర్ణాటక తరపున మీ అందరికీ కూడా ఈరోజు ఈ కార్యక్రమానికి స్వాగతం తెలియచేస్తూ ఉన్నాము. సో గత 5 రోజులుగా రోజుకొక అధ్యాయం చొప్పున భగవద్గీత యథాతథంలోని 5 అధ్యాయాలను పూర్తి చేయడం జరిగింది. సో మొదటి అధ్యాయమైనటువంటి అర్జున విషాద యోగము, ఆ అధ్యాయంలో కురుక్షేత్ర రణరంగంలో సైనిక పరిశీలనము అనేటువంటి అంశాలు, ఆ తర్వాత అక్కడున్న వారందరినీ చూసి మోహానికి గురి అయినటువంటి అర్జునుడు నేను యుద్ధం చెయ్యలేనయ్యా అని కృష్ణ భగవానుడితో చెప్పడము, ఆ విధంగా ధనుర్బాణాలను పక్కన పడవేసి కూర్చుండిపోవడము, ఆ తర్వాత రెండవ అధ్యాయమైనటువంటి గీతా సారంలో భగవంతుడు మోహానికి గురి అయినటువంటి అర్జునుడిని మోహం నుండి బయటపడవేయడానికి, ఆ దుఃఖ సాగరము నుండి బయటపడవేయడానికి ముఖ్యంగా ఆత్మజ్ఞానాన్ని బోధించడం. అంటే మనము ఈ భౌతికమైనటువంటి దేహము కాదు, శాశ్వతమైనటువంటి ఆత్మలము అనేటువంటి అంశాన్ని, అలాగే మన యొక్క విద్యుక్తమైనటువంటి కర్మలను, అలాగే ఫలాపేక్ష రహితమైనటువంటి కర్మలను ఆచరించే విధానము, భక్తి యోగము అంటే బుద్ధి యోగము, అలాగే స్థితప్రజ్ఞుడి యొక్క లక్షణాలను రెండవ అధ్యాయంలో అర్జునుడికి బోధించడము, తద్వారా మానవాళందరికీ కూడా మనం ఈ భౌతికమైనటువంటి దేహాలము కాదు, శాశ్వతంగా ఉండేటువంటి ఆత్మలము అనేటువంటి విషయాన్ని తెలియచేయడము. ఆ తర్వాత మూడవ అధ్యాయము కర్మయోగంలో మనము ఆచరించవలసినటువంటి వివిధ రకాలైనటువంటి కర్మలను ఆ భగవంతుడు తెలియచేసినటువంటిది. ఆ తర్వాత ఇక దివ్యమైనటువంటి జ్ఞానము అంటూ భగవద్విజ్ఞానాన్ని, దివ్యమైనటువంటి జ్ఞానం, ఆ భగవంతునితో సంబంధం ఉన్నటువంటి ఆ యోగ శాస్త్రాన్ని ఆయన పరిచయం చేయడము. సో ఆ నశింపు లేనటువంటి హరే కృష్ణ యోగ శాస్త్రాన్ని, హరే కృష్ణ, నేను దీన్ని సృష్టి ఆరంభంలోనే సూర్యుడైనటువంటి వివస్వానుడికి తెలియచేశాను, ఆ వివస్వానుడు దానిని మనువుకు తెలియచేశాడు, మనువు దానిని ఇక్ష్వాక రాజుకు తెలియచేశాడు అంటూ భగవద్గీత యొక్క ప్రాచీనత్వాన్ని, అలాగే ఆ భగవంతుడు సంబంధించినటువంటి జ్ఞానము, ఎందుకు భగవంతుడు అవతారాలు తీసుకుంటున్నాడు, ఎప్పుడు అవతారం తీసుకుంటున్నాడు, మరి ఆ భగవంతుని యొక్క దివ్య లీలలను తెలుసుకోవడం ద్వారా ఏం జరుగుతుంది అనేటువంటి అంశాలను తెలియచేస్తూ ఆ దివ్య జ్ఞానాన్ని తెలియచేసి ఆయన చెప్తాడు. సో ఆ విధంగా ఆ దివ్యమైనటువంటి జ్ఞానాన్ని తెలియచేసి చివరికి చెప్తాడు, కనుక నీ హృదయంలో తలెత్తినటువంటి సందేహాలన్నింటినీ కూడా ఈ జ్ఞాన ఖడ్గం చేత, మరి ఏంటి జ్ఞాన విజ్ఞానం అంటే భగవత్ సంబంధమైనటువంటి విషయాలు తెలుసుకోవడమే విజ్ఞానం. సో ఆ భగవద్ విజ్ఞానాన్ని పొందినటువంటి దివ్యమైనటువంటి జ్ఞానాన్ని పొంది తెలియచేసి, ఈ జ్ఞానము ద్వారా నీలో తలెత్తినటువంటి ఆ సందేహాలన్నిటినీ, నీ హృదయంలో తలెత్తినటువంటి సందేహాలన్నిటినీ ఖండించి వేయవయ్యా అర్జున, లేచి యుద్ధం చెయ్యి అంటూ చెప్పారు. ఇక నిన్న అధ్యాయమైనటువంటి కర్మ యోగము, కృష్ణ భక్తి భావనలో కర్మ, దాన్నే కర్మ సన్యాస యోగము అంటూ ఆ భగవంతుడు ముఖ్యంగా 5వ అధ్యాయంలో భగవానుడు ఆ భక్తియుతమైనటువంటి కర్మలను గురించి, ఆ భక్తియుతమైనటువంటి సేవయే దివ్యమైనది అనేటువంటి అంశాన్ని ఆయన తెలియచేస్తూ మనకి చెప్పినటువంటి అంశాలను నిన్నటి అధ్యాయంలో చూడడం జరిగింది. సో నిన్నటి అధ్యాయంలో ఆయన కృష్ణ భక్తి భావనలో కర్మలు అనేటువంటి ఆ కర్మయోగాన్ని తెలియచేసి చివరికి ఆయన చెప్తారు, భోక్తారం యజ్ఞ తపసాం సర్వలోక మహేశ్వరం సుహృదం సర్వభూతానాం జ్ఞాత్వా మాం శాంతి మృచ్చతి అంటూ ఆ చివరి శ్లోకంలో ఆయన చెప్పారు. సో ఎవరైతే ఆ దేవాది దేవుడైనటువంటి కృష్ణ భగవాన్ని సమస్త యజ్ఞాలకు తపస్సులకు పరమభోక్త అని గాను, సకల లోకాలలో ఉన్నటువంటి దేవతలకు ప్రభువుగాను,
సకల జీవులకు ఆయన శ్రేయోభిలాషిగాను, ఉపకారి అయినటువంటి శ్రేయోభిలాషిగాను ఎవరైతే తెలుసుకుంటారో వారు ఆ భగవంతుని యొక్క సంపూర్ణమైనటువంటి భావనలో ఉండి ఈ భౌతికమైనటువంటి వేదనల నుండి విడివడి శాంతిని పొందుతారు అర్జున అంటూ తెలియచేస్తూ నిన్నటి అధ్యాయాన్ని మనము ముగించుకోవడం జరిగింది. సో ఇక ఈరోజు మనము 6వ రోజు భగవద్గీత యథాతథంలోని 6వ అధ్యాయమైనటువంటి ధ్యాన యోగము అనేటువంటి అధ్యాయాన్ని ఈరోజు మనము చూడబోతూ ఉన్నాము. సో మరొకసారి మీ అందరికీ కూడా ఇస్కాన్ శ్రీ శ్రీ రాధా గోవింద ఆలయం మంగళూరు కర్ణాటక తరపున ఈరోజు ఈ క్లాస్కి మీ అందరికీ కూడా సాదరంగా స్వాగతం తెలియచేస్తూ ఉన్నాము. సో ఈరోజు మనము ఈ క్లాసుని ప్రారంభించుకునే ముందుగా ప్రార్థన. ఓం అజ్ఞానతిమిరాంధస్య జ్ఞానాంజనశలాకయా చక్షుర్మిలితం యేన తస్మై శ్రీ గురవే నమః. శ్రీచైతన్య మనోభీష్టం స్థాపితం యేన భూతలే స్వయం రూపః కదా మహ్యం దదాతి స్వపదాంతికం. వందేహం శ్రీగురు శ్రీయుతపదకమలం శ్రీగురూన్ వైష్ణవాంశ శ్రీరూపం సాగ్రజాతం సహగణ రఘునాథాన్వితం తం సజీవం సాద్వైతం సావధూతం పరిజన సహితం కృష్ణ చైతన్య దేవం శ్రీ రాధాకృష్ణ పాదాన్ సహగణ లలిత శ్రీ విశాఖాన్వితాంశ. నమో ఓం విష్ణుపాదాయ కృష్ణ ప్రేష్టాయ భూతలే శ్రీమతే భక్తి వేదాంత స్వామి ఇతి నామినే. నమస్తే సారస్వతే దేవే గౌరవాణి ప్రచారిణే నిర్విశేష శూన్యవాది పాశ్చాత్య దేశతారిణి. హే కృష్ణ కరుణా సింధో దీనబంధో జగత్పతే గోపేశ గోపికా కాంత రాధాకాంత నమోస్తుతే. తప్త కాంచన గౌరాంగీ రాధే బృందావనేశ్వరి వృషభానుసుతే దేవి ప్రణమామి హరిప్రియే. వాంఛాకల్పతరుభ్యశ్చ కృపా సింధుభ్య ఏవ చ పతితానాం పావనేభ్యో వైష్ణవేభ్యో నమో నమః. జయ శ్రీ కృష్ణ చైతన్య ప్రభు నిత్యానంద శ్రీ అద్వైత గదాధర శ్రీవాసాది గౌర భక్త బృంద. హరే కృష్ణ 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 హరే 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 రామ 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 హరే హరే. సో హరే కృష్ణ అందరికీ. సో 18 రోజులలో భగవద్గీత అవగాహనము అనేటువంటి ఈ కార్యక్రమంలో మనము ఈరోజు 6వ అధ్యాయమైనటువంటి 6వ అధ్యాయము ధ్యాన యోగము, దీనినే ఆత్మ సంయమ యోగము అని కూడా పిలుస్తాము. సో ఈ అధ్యాయాన్ని ఈరోజు మనము చూడబోతూ ఉన్నాము. సో ఏదైతే అంశాలు మనం చూస్తూ ఉన్నామో అవి ఇస్కాన్ వ్యవస్థాపక ఆచార్యులైనటువంటి శ్రీల ప్రభుపాదుల వారి యొక్క బోధనల ఆధారంగా ఉన్నటువంటి అంశాలు. సో శ్రీల ప్రభుపాదుకి జై. సో ఈ అధ్యాయంలోని మొదటి శ్లోకము ఆ భగవంతుడు ఈ విధంగా చెప్తూ ఉన్నారు. శ్రీ భగవానువాచ అనాశ్రిత కర్మ ఫలం కార్యం కర్మ కరోతి యః స సన్యాసీ చ యోగీ చ న నిరగ్ని న చాక్రియః. శ్రీకృష్ణ భగవానుల వారు ఈ విధంగా చెప్తూ ఉన్నారు. తన కర్మ ఫలాల పట్ల ఆపేక్ష లేనటువంటి వాడు, అంటే ఆసక్తి లేనివాడు, తన విధి ప్రకారము కర్మలు చేసేవాడు, అంటే తన కర్తవ్యాలను ఆచరించేటువంటి వాడు అయినటువంటి వ్యక్తి సన్యాస ఆశ్రమంలో ఉన్నవాడు అని చెప్తూ ఉన్నారు. అతడే నిజమైనటువంటి యోగి. అంతేకాని
అగ్నిహోత్రాది అంటే అగ్నిని రగిలించని వాడు ఏ కార్యము చేయని వాడు కాదు. అంటే అగ్నిహోత్రాది కర్మలను మానివేసినంత మాత్రాన అతడు నిజమైనటువంటి యోగి కాడు అనేటువంటి విషయాన్ని తెలియచేస్తూ ఆ భగవంతుడు ఇక్కడ మనకి ఆహ్, యోగా విధానం ముఖ్యంగా భగవంతుడు ఈ అధ్యాయంలో మనసును, ఇంద్రియాలను నిగ్రహించడానికి అష్టాంగ యోగ పద్ధతి ఒక మార్గమని ఈ అధ్యాయంలో మనకి బోధిస్తారు. ఈ అధ్యాయంలో మనకి అష్టాంగ యోగ విధానాన్ని బోధిస్తాడు ఆ భగవంతుడు. సో ఇది ఈ అష్టాంగ యోగ విధానము అనేటువంటిది మనస్సు, ఇంద్రియాలను నిగ్రహించుకోవడానికి ఇది ఒక మార్గము అని చెప్తారు. అయినా ఈ అష్టాంగ యోగ విధానాన్ని ఆచరించడము అనేటువంటిది ఈ జనసామాన్యానికి అంటే సామాన్య జనులకు ఇది సాధ్యము కాదు అని చెప్తారు. ముఖ్యంగా ఈ కలియుగంలో, ఈ కలహాల యుగంలో ఇది సాధ్యము కాదు అనేటువంటి అంటే చాలా కష్టం అనేటువంటి విషయాన్ని మనకి తెలియచేస్తున్నారు. ముఖ్యంగా ఈ కలియుగంలో ఈ అష్టాంగ యోగ విధానం అనేటువంటిది చాలా కష్టము అని చెప్తారు. సో ఈ అధ్యాయంలో అష్టాంగ యోగ విధానాన్ని ఆ భగవంతుడు మనకి తెలియచేసినప్పటికీ కూడా కర్మ యోగ పద్ధతి అంటే కృష్ణ భక్తి భావనలో పనిచేయడము ఉత్తమము అయినది అనేటువంటి విషయాన్ని ఆయన తెలియచేస్తున్నారు. అంటే కృష్ణ భక్తి భావనలో పనిచేయడము ద్వారానే మానవుడు పరిపూర్ణత్వాన్ని సాధించగలుగుతాడు అని చెప్తూ ఉన్నారు. సో అలా ఆ భక్తి భావనలో ఆ భగవంతుని యొక్క సంతృప్తి కోసం పనులను చేసేటువంటి వాడు తప్ప తన యొక్క స్వంత అంటే స్వీయ సంతృప్తి కొరకు పని చేయకుండా ఉండేటువంటి జీవులు మాత్రమే ఆ పరిపూర్ణ సన్యాసులు అని పరిపూర్ణమైనటువంటి యోగి అవుతారు అనేటువంటి విషయాన్ని మనకి ఈ అధ్యాయంలో తెలియచేస్తూ ఉన్నారు కృష్ణ భగవాను. సో ఒక్కొక్కసారి కొంతమంది సన్యాసులు మేము పరిపూర్ణతను సాధించాము అని చెప్పేసి అన్ని భౌతికమైనటువంటి కార్యాల నుండి ముక్తులమయ్యాము, ఇక మేము ఏమీ చెయ్యవలసినది లేదు అంటూ అగ్నిహోత్రాది అంటే హోమాలు అగ్నిహోత్రాది యజ్ఞాలను కూడా వాళ్ళు మానివేస్తారు అని చెప్తారు. అలా మానివేసినంత మాత్రాన అతడు యోగి కాలేడు. కానీ ఎవరైతే ఫలాసక్తి రహితంగా తన కర్తవ్యాలను నిర్వహిస్తాడో అటువంటి వాడే సన్యాస ఆశ్రమంలో ఉన్నవాడు అనేటువంటి విషయాన్ని ఆ భగవంతుడు మనకి తెలియచేస్తూ ఉన్నటువంటి విషయం. సో ఇంకా ఆయన చెప్తూ ఉంటారు. అలాగే మనకి దీనికంటే ముఖ్యంగా అక్కడ మనకి చైతన్య మహాప్రభుల వారు భక్తుడు ఎలా ఉండాలి అనేటువంటి దానిలో శిక్షాష్టకంలో చెప్తూ ఉంటారు. నదనం నజనం న సుందరీం కవితాం వా జగద్ ఈశ కామయే మమ జన్మనీశ్వరాయ్ భవతాత్ భక్తిరహితుకి త్వయం అని ఆయన చెప్తారు. అంటే ఓ జగదీశ, ధనాన్ని కూడబెట్టాలనేటువంటి ఆశ గాని, అందమైన స్త్రీలు గాని భోగించాలనేటువంటి కోరిక గాని నాకు లేదు. అనేక మంది అనుసరులు ఉండాలి అనేటువంటి అనుసరులు నాకు వద్దు. జన్మలకు నాకు జీవితంలో నేను కేవలము నీ భక్తియుక్తమైనటువంటి సేవనే కోరుకుంటున్నాను, నీ యొక్క కరుణనే నేను కోరుకుంటూ ఉన్నాను అని చెప్తూ ఉంటుంటారు శిక్షాష్టకంలో చెప్పబడినటువంటి అంశం. సో ఆ విధంగా ఈ భక్తి విధానము అత్యున్నతమైనది అనేటువంటి అంశాన్ని కూడా మనకి ఇక్కడ తెలియచేస్తున్నటువంటిది. సో అందుకే ఇక్కడ చెప్తుంటారు. సో యం సన్యాసమితి ప్రాహుః యోగం తం విద్ధి పాండవ న హ్యాసన్యంస్తం సంకల్పో యోగి భవతి కచ్చన. సో ఇంకా ఆయన చెప్తున్నారు, ఓ పాండుకుమారా, ఏది సన్యాసం అని పిలువబడుతుందో అది యోగము. అంటే యోగము అంటే ఆ భగవంతునితో జోడించడం, ఆ భగవంతునికి సన్నిహితంగా చేసేటువంటిది. సో కనుక ఇక్కడ ఆయన చెప్తున్నారు, ఏది సన్యాసము అని పిలువబడుతుందో అదే యోగము. అంటే ఆ భగవంతుణ్ణి మనకి చేర్చేటువంటిది, ఆ భగవంతునితో సంబంధాన్ని చూయించేటువంటిది అని చెప్తూ ఉన్నారు ఇక్కడ. సో ఇక్కడ ఆయన చెప్తున్నారు, ఓ అర్జున,
ఏది సన్యాసము అని పిలువబడుతుందో అది యోగము. అంటే భగవంతునితో సంబంధాన్ని తెలియచేసేటువంటిది, భగవంతునితో జోడించడము అని నీవు తప్పక తెలుసుకోవాలి. ఎందుకంటే ఎవరు కూడా ప్రాపంచిక కోరికలను విడిచిపెట్టనిదే యోగి కాలేరు. ఈ భౌతికమైనటువంటి కోరికలను, ఈ ఇంద్రియ విషయాలను పైనుండి మమకారాన్ని వదిలివేయనిది ఎవడు కూడా యోగి కాలేరు అర్జున అంటూ తెలియచేస్తూ ఉన్నాం. సో ఇంకా ఆయన చెప్తున్నారు. ఆరురుక్షోర్మునిర్యోగం కర్మ కారణముచ్యతే యోగారూఢస్య తస్యైవ శమ కారణముచ్యతే. సో ఇంకా చెప్తున్నారు, యోగ పద్ధతిలోని ప్రారంభ దశలో ఉన్నటువంటి వారికి కర్మలు సాధనంగా చెప్పబడినవి. యోగంలో ఉన్నతమైనటువంటి స్థితికి చేరుకున్నటువంటి మునికి సమస్త భౌతికమైనటువంటి కర్మల యొక్క విరమణే అతనికి సాధనగా చెప్పబడింది అర్జున అంటూ చెప్తున్నారు. సో ఇంకా చెప్తున్నారు, యదా హి ఇంద్రియార్థేషు న కర్మ స్వనుసజ్జతే సర్వ సంకల్ప సన్యాసి యోగారూఢ తదౌచతే. సో ఇంకా ఆయన చెప్తున్నారు, ఎప్పుడైతే వ్యక్తి సమస్త ఇంద్రియ వస్తు విషయముల పట్ల మరియు కర్మల పట్ల ఆసక్తి రహితంగా ఉంటాడో ఆ వ్యక్తి యోగ శాస్త్రంలో ఉన్నతమైన స్థానమును పొందినట్లుగా చెప్పబడతాడు అర్జున అంటూ చెప్తున్నారు. సో ఎవరైతే అన్ని రకాలైనటువంటి ఆ ఇంద్రియ వస్తు విషయాల పట్ల అలాగే తాను చేస్తున్నటువంటి కర్మల పట్ల అనాసక్తుడై ఉంటాడో అటువంటి వ్యక్తి యోగ శాస్త్రంలో ఉన్నతమైనటువంటి స్థానాన్ని పొందినటువంటి వాడుగా పరిగణించబడతాడు అర్జున అంటూ చెప్తున్నారు. సో మరి ఆ యోగ శాస్త్రంలో ఉన్నతమైన వాడుగా పరిగణించబడడానికి ఇక్కడ మన యొక్క మనసు ముఖ్యమైనటువంటి పాత్ర పోషిస్తుంది అని చెప్తారు. సో ఈ క్రమంలో ఆయన ఇక్కడ చెప్తున్నారు, మనం అర్థం చేసుకోవలసినటువంటి అంశం ఏంటంటే, ఈజ్ మైండ్ ఏ ఫ్రెండ్ ఆర్ ఎనిమీ? మనకి మన యొక్క మనస్సు ఏదైతే ఉందో అది శత్రువా లేక మిత్రుడా అనేటువంటి విషయము మనకి ఎలా తెలుసుకోవాలి అనేటువంటి విషయాన్ని మనం ఇక్కడ చూస్తూ ఉన్నట్లయితే ఈ అధ్యాయంలో మనకి తెలియచేస్తూ ఉన్నటువంటి అంశాలలో. సో ఇక్కడ చెప్తున్నారు, ఉద్ధరేదాత్మనాత్మానం నాత్మానమవసాదయేత్ ఆత్మైవ హ్యాత్మనో బంధుః ఆత్మైవ రిపురాత్మనః. సో ఇక్కడ ఇంకా ఆయన చెప్తున్నారు, మానవుడు తన మనసు సహాయముతో తనను తాను ఉద్ధరించుకోవాలే గాని తన ఆత్మను పతనం చేసుకోకూడదు. మనసు బద్ధజీవునికి మిత్రుడు మరియు శత్రువు కూడా అని చెప్తున్నారు. సో అంటే మానవులమైనటువంటి మనము మన మనస్సు యొక్క సహాయంతో మనల్ని మనం ఉద్ధరించుకోవాలి అని చెప్తున్నారు. ఉద్ధరించుకోవడం ద్వారా ఈ దేహాన్ని పొందినటువంటి ఆత్మ, ఎందుకంటే ఇంతకుముందు కర్మయోగంలో కూడా చూసాం మనం. సో ఈ దేహము అనేటువంటిది ఒక రథముతో పోల్చబడుతూ ఉంది. మరి ఆ రథానికి కట్టబడినటువంటి గుర్రాలు మన యొక్క ఇంద్రియాలు. మరి ఆ గుర్రాలకు కట్టబడినటువంటి కళ్యాలు, అంటే ఆ ఇంద్రియాలను అదుపులో చేసేటువంటి కళ్యాలు ఏదైతే ఉన్నాయో అది మనస్సు. మరి ఆ కళ్యాలను తన చేతిలో ఉంచుకొని ఆ రథసారథిగా ఉండేటువంటి వాడు ఎవరంటే మన యొక్క బుద్ధి. మరి ఆ రథంలో ఈ దేహాన్ని పొందినటువంటి దేహదారి ఆ రథంలో కూర్చున్నటువంటి ప్రయాణికుడు. ఆ ప్రయాణికుడు తన యొక్క గమ్యాన్ని సక్రమంగా చేరాలి అంటే మన బుద్ధి సక్రమంగా పనిచేయాలి. అంటే కళ్యాలను మనం సక్రమంగా పట్టుకొని, అంటే మనస్సుని చాలా జాగ్రత్తగా ఇంద్రియాల నుండి దూరంగా ఇంద్రియాలను మనసును ఆధీనంలో ఉంచుకోగలగాలి. సో అప్పుడే అది సాధ్యమవుతుంది. అందుకే ఇక్కడ చెప్తున్నారు, సో ఆ మనసు ద్వారా ఆత్మను ఉద్ధరించుకోవాలి తప్ప, అంటే
మానవుడి యొక్క గమ్యమైనటువంటి భగవద్ధామాన్ని చేరుకునే ఆధ్యాత్మిక విషయాలలోకి మనము వెళ్ళాలి తప్ప, ఆ భౌతికమైనటువంటి విషయాలకు, ఈ తాత్కాలికమైనటువంటి విషయాలకు అనురక్తులై ఆత్మను పతనం చెందించుకోకూడదు అని చెప్తున్నారు. సో, మనసు బద్ధజీవుడికి మిత్రుడు మరియు శత్రువు కూడా అని చెప్తున్నారు. మరి ఎప్పుడు మిత్రులాగా ఉంటుంది? ఎప్పుడు శత్రువులాగా ఉంటుంది అని చూస్తే ఇక్కడ చెప్తున్నారు. బంధురాత్మాత్మనస్తస్య ఏనాత్మైవాత్మనా జితః అనాత్మనస్తుం శత్రుత్వే వర్తేతాత్మైవ శత్రువత్. సో, మనస్సును జయించిన వారికి, అంటే మనస్సును ఎవరైతే కంట్రోల్‌లో ఉంచుకోగలుగుతారో, మనసును, ఇంద్రియాలను ఎవరైతే కంట్రోల్‌లో ఉంచుకోగలుగుతారో అటువంటి వానికి మనసే మిత్రులలో ఉత్తమమైనటువంటి మిత్రుడు అని చెప్తున్నారు. కానీ ఎవరైతే ఆ మనసును ఆధీనంలో ఉంచుకోలేకపోతారో, మనసును జయించలేకపోతూ ఉంటుంటారో, అంటే అలా చేయడంలో, అంటే మనసును జయించడంలో విఫలమైనటువంటి వానికి అతని మనసు ఒక పరమశత్రువు వలె పనిచేస్తుంది. సో, సాధారణంగా మనం మన జీవనంలో చూస్తూ ఉంటుంటాం. మన శత్రువులు పక్కనే ఉన్నట్లయితే ఎప్పుడూ కూడా భయంతోనే ఉంటూ ఉంటాం. ఎప్పుడు ఏం జరుగుతుంది? ఏంటి? ఏంటి? అనేటువంటి. అదే మన పక్కన ఒక మంచి మిత్రుడు ఉన్నారనుకోండి, చాలా సంతోషంగా, ధైర్యంగా ఉండగలుగుతాం. సో, కాబట్టి ఇక్కడ మన మనస్సుని మనమే, మనకు మంచి మిత్రుడా లేదా శత్రువు అనేటువంటిది మనమే తయారు చేసుకుంటాము అనేటువంటి విషయాన్ని మనకు భగవద్గీతలో బోధిస్తూ ఉన్నారు భగవంతుడు. సో, ఇక్కడ మనం చూసినట్లయితే మనసు మానవునికి మిత్రుడుగా ఉన్నట్లయితే అది మన యొక్క ఆదేశాలను పాటిస్తుంది అని చెప్తారు. ఇంద్రియ భోగము నుండి అనాసక్తమై ఉంటుంది అని చెప్తున్నారు. అలాగే ఇక తద్వారా, అంటే మన యొక్క ఆదేశాలను పాటిస్తూ ఇంద్రియ భోగము నుండి అనాసక్తమై ఉండడం వల్ల జీవాత్మకు శ్రేయస్సు కలుగుతుంది అని చెప్తున్నారు. సో, ఆ జీవాత్మకు శ్రేయస్సు కలిగేటువంటి వాటిని మాత్రమే ఈ మనసు స్వీకరిస్తుంది అని చెప్తున్నారు. సో, ఎప్పుడు అంటే మానవుని మనసు మనకి మిత్రుడుగా ఉన్నప్పుడు. సో, మన పక్కన మిత్రులు, స్నేహితులు మనకు ఉన్నట్లయితే మనం సంతోషంగా ఈ భౌతిక ప్రపంచంలో ఎలాగైతే ఉండగలుగుతామో, సో, అది ఇక్కడ తెలియచేస్తున్నటువంటి అంశం. అలా కాకుండా మన మనసును మన ఆధీనంలో ఉంచుకోలేకపోయినట్లయితే, అంటే మన మనసు మనకి శత్రువులాగా పనిచేస్తుందనుకోండి. అంటే మనసు ఆధీనంలో లేనప్పుడు, ఇంద్రియాలను మన ఆధీనంలో ఉంచుకోలేనప్పుడు మనకి పరిస్థితి చూడొచ్చు ఇక్కడ. కామము, క్రోధము మరియు లోభము వంటి పాపపూరితమైనటువంటి కోరికల వెంట పరుగుడుతుంది. ఎప్పుడైతే మనసు ఆధీనంలో లేకుండా ఉంటుందో, అప్పుడు ఇది ఇక కామ, క్రోధ, లోభ వంటి ఆ పాపపూరితమైనటువంటి కోరికల వెంటే పరిగెడుతూ ఉంటుంది అని చెప్తున్నారు. సో, సన్మార్గం నుండి పక్కదారి పడుతుంది. ఆ ఇంద్రియ భోగంపై ఆసక్తి కలిగి ఉంటుంది అని చెప్తున్నారు. సో, కాబట్టి మనసు మన ఆధీనంలో ఉండాలి అంటే నిరంతరము ఈ కలియుగంలో యుగధర్మమైనటువంటి ఆ భగవంతుని యొక్క నామ సంకీర్తనం చేయాలి అని చెప్తారు. అదే హరినామ సంకీర్తనము. చైతన్య మహాప్రభువులు వారి యొక్క బోధనలైనటువంటి మనకి అందించినటువంటి, ప్రచారం చేసినటువంటి అంశాల్లో హరే కృష్ణ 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 హరే హరే, హరే రామ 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 హరే హరే అంటూ ఆ భగవంతుని యొక్క నామాలను నిరంతరము జపించడం ద్వారా మన మనస్సు మన ఆధీనంలో ఉంటుంది. తద్వారా ఆ ఇంద్రియాలను జయించి ఒక మనసు మనకు మంచి మిత్రుడై ఉన్నప్పుడు మనము సన్మార్గంలో ప్రయాణించే విధంగా ఉంటుంది. అలా మనస్సును ఆధీనంలో చేసుకోలేకపోయినట్లయితే కామ, క్రోధ వీటి వెంట పడుతుంది అని చెప్తారు. అలాగే మనకి ఇక్కడ కొటేషన్ చూసినట్లయితే, మైండ్ ఈజ్ లైక్ ఫైర్, వెన్ కంట్రోల్డ్ ఇట్ కెన్ మేక్ మిరాకిల్స్ హ్యాపెన్, వెన్ అవుట్ ఆఫ్ కంట్రోల్ కెన్ బర్న్ డౌన్ ఎవ్రీథింగ్ ఇన్సైడ్. సో, అంటే మన మనసు మన ఆధీనంలో ఉన్నట్లయితే, అది ఇక్కడ చెప్తున్నారు, మనసు అనేటువంటిది ఒక అగ్ని లాంటిది అని చెప్తున్నారు. ఆ అగ్నిని మనము కంట్రోల్‌గా వాడుకోగలిగితే చిన్న చిన్న పనులు ప్రతిరోజు కూడా మనం లేవగానే చేసేటువంటి పూజ గాని, వంటల్లో చేసేటువంటి కానీ అగ్ని ద్వారానే మొదలెడుతూ ఉంటుంటాం. సో, అన్ని రకాలైనటువంటి మంచి పనులు కూడా చేసుకుంటూ ఉంటుంటాం. ఆ పనుల నుండి పెద్ద పెద్ద రాకెట్ల వరకు కూడా ఈ అగ్ని ద్వారా మనం చేయగలుగుతాం. ఎప్పుడు అంటే మన కంట్రోల్‌గా అగ్నిని వాడుకోగలిగినప్పుడు. మరి అదే అగ్ని
ఒక దండకారణ్యంలో పడిపోయిందనుకోండి. ఆ అరణ్యాన్ని మొత్తం కూడా తన పరిధిలో ఉన్న మొత్తాన్ని దహించి వేస్తుంది. అంటే కంట్రోల్ లేకుండా ఉన్నటువంటి అగ్ని. సో, అదే మన మనసు కూడా అలాగే అని చెప్తున్నారు. మన మనసును మన ఆధీనంలో ఉంచుకోగలిగితే అది ఎంతో ఉత్తమమైనదిగా ఉండి మనకి ఎంతో ఉపయోగపడుతుంది అని చెప్తూ. సో, ఇంకా చెప్తూ ఉన్నారు. హరే కృష్ణ. సో, ఈరోజు మనకి శ్రీల భక్తి సిద్ధాంత సరస్వతి గోస్వాముల వారి యొక్క ఆవిర్భావ దినోత్సవము. సో, వారు ఇస్కాన్ వ్యవస్థాపక ఆచార్యులైనటువంటి శ్రీల ప్రభుపాదుల వారు ఇక్కడ మనకు కనిపిస్తున్నటువంటి వారు వీరు భక్తి సిద్ధాంత సరస్వతి గోస్వాముల వారు. ఈ ఇస్కాన్ కంటే ముందుగానే ఇస్కాన్ సంస్థ ఆచార్యులైనటువంటి సంస్థాపక ఆచార్యులైనటువంటి శ్రీల ప్రభుపాదుల వారి యొక్క గురువులు వీరు. వీరి యొక్క ఆవిర్భావ దినోత్సవం ఈరోజు. సో, వీరు అంతకుముందే ఆధ్యాత్మిక విషయాలని కృష్ణ చైతన్య మహాప్రభువుల యొక్క బోధనలను ప్రచారం చేయడానికి అప్పట్లోనే భారతదేశంలో 64 గౌడీయ వైష్ణవ మఠాలను స్థాపించినటువంటి వారు. అలాగే చైతన్య మహాప్రభువుల వారి యొక్క బోధనలు ప్రపంచవ్యాప్తంగా ముఖ్యంగా ఇంగ్లీష్ మాట్లాడే వారికి అందాలి అనేటువంటి విషయాలను వీరు శ్రీల ప్రభుపాదుల వారికి మొదటి పరిచయంలోనే బోధించినటువంటి వారు. అలాగే ఈ సాంప్రదాయాల్లో బ్రాహ్మణత్వం కానీ, ప్రచారం కానీ, దీనికి కుటుంబ నేపథ్యం కానీ, ఎటువంటి జన్మ నేపథ్యం కాకుండా అందరూ కూడా అర్హులే అనేటువంటి విషయాన్ని బోధించినటువంటి వారు. సో, అందుకే వీరిని సింహ గురువు అని కూడా పిలుస్తారు. సో, అటువంటి ఆచార్యులైనటువంటి భక్ శ్రీల భక్తి సిద్ధాంత సరస్వతుల వారి యొక్క ఆవిర్భావ దినోత్సవము. సో, వారి ప్రణామ మంత్రం ఒకసారి చెప్తాను, అందరికి వినండి. నమా ఓం విష్ణుపాదాయ కృష్ణ ప్రేష్టాయ భూతలే శ్రీమతే భక్తి సిద్ధాంత సరస్వతి నామిని శ్రీవార్షభానవీ దేవి దయతాయ కృపాబ్దయే కృష్ణ సంబంధ విజ్ఞానదాయినే ప్రభవే నమః. మాధుర్వోజ్వల ప్రేమాద్య శ్రీరూపానుగ భక్తిదా శ్రీ గౌర కరుణా శక్తి విగ్రహాయ నమోస్తుతే. నమస్తే గౌరవాణి శ్రీమూర్తయే దీనతారిణే రూపానుగ విరుద్ధాప సిద్ధాంత ద్వంతహారిణే. సో, శ్రీల భక్తి సిద్ధాంత సరస్వతుల వారికి జై. సో, ఇక్కడ ఇంకా మనకి భగవద్గీత ఈ విషయాన్ని చూస్తూ ఉన్నట్లయితే ఈ అధ్యాయంలోని 7వ శ్లోకంలో ఆయన భగవంతుడు కృష్ణ భగవానుల వారు ఈ విధంగా మనకి చెప్తూ ఉన్నారు. జితాత్మన ప్రశాంతస్య పరమాత్మా సమాహితః శీతోష్ణ సుఖ దుఃఖేషు తథా మానాపమానయోః. సో, ఆయన చెప్తున్నారు, మనస్సును జయించిన వాడు శాంతిని పొందిన కారణంగా పరమాత్మను అదివరకే సమీపించి ఉంటాడు. అటువంటి యోగులు సుఖదుఖములను, శీతోష్ణములను, మానవమానములను సమానంగానే స్వీకరిస్తారు శ్రీల భక్తి సిద్ధాంత సరస్వతుల వంటి వారు అనేటువంటి విషయాన్ని సో మనం ఇక్కడ తెలుసుకోవలసినటువంటి. సో, మనసును జయించినటువంటి వాడు అంతకుముందే శాంతిని పొందినటువంటి వారు అని చెప్తున్నారు. సో, కాబట్టి వారు ఖచ్చితంగా ఆయన మనము కృష్ణ భగవానులు వారి యొక్క పాద పద్మాలను ఆశ్రయించినటువంటి వారు శ్రీల భక్తి సిద్ధాంతుల వారు. సో, మరి అటువంటి గొప్పవారు, అటువంటి యోగులు సుఖాలనైనా, దుఃఖాలనైనా, చలి అయినా, వేడినైనా, మానవ అవమానాలనైనా, ఈ భౌతికమైనటువంటి ద్వంద్వాలన్నిటి కూడా వారికి సమానంగానే అయినవి. భక్తి మాత్రమే, ఆ భగవంత్ సంబంధమైనటువంటివి మాత్రమే వారికి ముఖ్యమైనవిగా చెప్తారు. సో, ఇంకా చెప్తున్నారు ఇక్కడ మనకి.
జ్ఞాన విజ్ఞాన తృప్తాత్మ కూటస్థో విజితేంద్రియ యుక్త ఇత్యుచ్యతే యోగి సమలోష్టాశ్మకాంచన. సో ఇంకా ఆయన చెప్తున్నారు, మనిషి తాను పొందినటువంటి జ్ఞాన విజ్ఞాన విచక్షణ చేత పూర్తిగా సంతుష్టుడు అయినప్పుడు ఆత్మానుభవంలో నెలకొన్న వానిగా చెప్పబడి యోగిగా పిలువబడతాడు అని చెప్తున్నారు. ఇక్కడ యుక్త ఇతి యుచ్యతే యోగి అని చెప్తున్నారు. అంటే భగవంతునితో సంబంధాన్ని కలిగిన వాడే యోగి అంటారు. సో అతడు దివ్యత్వంలో నెలకొని ఆత్మ నిగ్రహంతో ఉంటాడు. అతడు మట్టిని, రాళ్లను మరియు బంగారాన్ని అన్నిటినీ కూడా ఒకే దృష్టితో చూస్తారు. ఆ యోగులకు మట్టైనా రాళ్ళైనా ఒకటే. అవన్నీ కూడా తుచ్చమైనటువంటివి, భౌతికమైనటువంటివి. సో కృష్ణ సంబంధ విషయాలు తప్ప ఈ భౌతిక విషయాలన్నీ కూడా వారికి ఎటువంటి విలువలేనిగానే ఉంటాయి. సో మన మనసుకి 6 శత్రువులు ఉన్నారని చెప్తారు. కామ, క్రోధ, లోభ, మద, మోహ, మాత్సర్యాలు అనేటువంటివి ఇవి మన మనసుకు శత్రువులు అని చెప్తారు. సో ఇక్కడ మనకి భగవంతుడు 6 నుండి 26 వరకు కూడా అష్టాంగ యోగ విధానము అంటే ఏంటి అనేటువంటి అంశాలని బోధిస్తూ ఉన్నారు. సో యోగా అంటే వాట్ ఈజ్ యోగా అంటే మనం బయట మార్కెట్లో కనిపించేటువంటి ఈ యోగాలు కావు. కనెక్టింగ్ టు ది గాడ్, భగవంతునితో సంబంధాన్ని నెలకొల్పేటువంటిది యోగం. సో మనకి ఇక్కడ భగవద్గీతలో బోధించేటువంటి విధానాల్లో కర్మయోగము, జ్ఞానయోగము, భక్తి యోగము, అలాగే భగవంతుడు మన మనసును ఆధీనంలో ఉంచుకోవడానికి అష్టాంగ యోగ విధానాన్ని కూడా పరిచయం చేస్తూ ఉన్నారు. సో అష్టాంగ యోగ విధానంలోని 8 అంగాలు చూసినట్లయితే ఇక్కడ యమ, నియమ, ఆసన, ప్రాణాయామ, ప్రత్యాహార, ధారణ, ధ్యాన, సమాధి స్థితి అనేటువంటి 8 అంగాలు మనకి ఇక్కడ అష్టాంగ యోగ విధానంలో సూచించబడుతూ ఉన్నటువంటి విధానాలు. సో ఇందులో మొదటి అంగమైనటువంటి యమ అంటే ఈ భక్తి విధానంలో మనస్సుని ఆధీనంలో ఉంచుకోవడానికి మనం చేయవలసినటువంటి పనులు, అంటే సానుకూలమైనటువంటి సూచనలు. ఏ సూచనలు మనము ఆచరిస్తూ ఉంటే మనము ఉన్నతమైనటువంటి స్థితికి చేరుకోగలుగుతాం. అది యమ అంటారు. ఇక నియమ అంటే మరి అవి చేస్తూ ఉన్నప్పుడు ఆధ్యాత్మికంగా వృద్ధి చెందడానికి, భగవంతుని ధామాన్ని అంటే భగవంతు సంబంధంలో మనము వృద్ధి చెందాలి అంటే ఏం చేయకూడదు అంటే చేయకూడని వాటిని నియమాలు అంటారు. అందుకే మనము నియమాలు అని చెప్పుకుంటాం. అంటే నియంత్రణ, ప్రతికూల నిషేధాలు. అలాగే ఇక అష్టాంగ యోగ విధానంలో 3వ అంగము ఆసనం. అంటే మనం కూర్చునేటువంటి విధానం. ధ్యానం చేయడానికి మనం కూర్చునేటువంటి భంగిమలు, అంటే శరీరాన్ని నియంత్రించుకోవడం. దీన్ని ఆసనము అని చెప్తుంటారు. అలాగే అంటే ముందుగా మనము ఏదైనా ఒక విషయాన్ని చేసేటప్పుడు ఏం చేయాలి, మన ఉద్దేశం ఏంటి అనేటువంటి చూస్తాము. ఆ తర్వాత ఏం చేయకూడదు చూస్తాము. ఇక ఈ అష్టాంగ యోగ విధానంలో 3వ అంగమైనటువంటి శరీరాన్ని నియంత్రించుకోవడము. దానికి ఆసనం, ఒక ప్రదేశాన్ని చూసుకొని, మరీ లోతైన ప్రదేశం కాకుండా లేదా మరీ ఎత్తైనటువంటి ప్రదేశం కాకుండా ఉంచుకొని సమతలంగా ఉన్నటువంటి ప్రదేశంలో, పూర్వకాలంలో చెప్పారు ముందుగా దానిపైన కుసగడ్డిని వేసి, అంటే తర్వాత జింక చర్మము, తర్వాత దానిపైన సున్నితమైనటువంటి వస్త్రాన్ని వేసి ఆ విధంగా మనము చేస్తారని చెప్పి. ఆ తర్వాత కూర్చున్న తర్వాత అంటే భంగిమ ఒక పద్ధతి వచ్చిన తర్వాత శ్వాసను పైన నియంత్రణ ఏర్పరచుకోవడాన్ని ప్రాణాయామము అని అంటారు. ఆ తర్వాత శ్వాస మన ఆధీనంలోనికి వచ్చినట్లయితే, అంటే ఉచ్ఛ్వాస నిశ్వాసల ద్వారా శ్వాసను మన ఆధీనంలోకి తీసుకున్నాక ఇక ఆ ఇంద్రియాల యొక్క ఉపసంహరణ, ఇది ముఖ్యమైనటువంటి అంశాలు. ఇంద్రియాలను మనము నియంత్రించుకోవడం, దాన్ని ప్రత్యాహారము అని అంటారు. ఇంద్రియాలు మన ఆధీనంలోనికి వచ్చినట్లయితే మనసు నియంత్రణలోకి వస్తుంది. దానిని ధారణ అంటారు. సో మనసు యొక్క శోషణ పరిష్కరించుట. యమ, నియమ, ఆసన, ప్రాణాయామ, ప్రత్యాహార, ధారణం అంటే మనసు మన నియంత్రణలోకి వచ్చిన తర్వాత ఇక భగవంతుని గురించి ధ్యానం చేయాలి. అష్టాంగ యోగ విధానం యొక్క ఉద్దేశం కూడా మరలా అదే. ఇక్కడ ధ్యానం, విష్ణు భగవానుడిపై, కృష్ణ భగవాన్ని ధ్యానం చేయడం. సో ఆ విధంగా ధ్యానం చేస్తూ చివరికి అంగం, అష్టాంగ యోగ విధానంలో చివరి అంశమైనటువంటి సమాధి స్థితి.
తనను తాను పూర్తిగా ఆ భగవంతునికి సమర్పించుకోవడం, మైమర్చిపోవడం, పూర్తిగా శోషణ అని చెప్తుంటారు. సో, ఇంకా ఆ యమ అనేటువంటి దాంట్లో మనం చూసినట్లయితే ఇంతకుముందు ఆ అంశంగానే యోగి సర్వదా దేహాన్ని, మనసును, ఆత్మను భగవంతుని సంబంధంలోనే వినియోగించాలి. ఏం చెయ్యాలి అనేదే కదా యమ అంటే. సో, అతడు ఏకాంత ప్రదేశంలో ఒంటరిగా జీవిస్తూ ఎల్లప్పుడూ జాగ్రత్తగా మనసును నిగ్రహించుకోవాలి. అతడు ఆశలన్నీ వదిలి ఏమీ పరిగ్రహించుకోకుండా ఉండాలి అని చెప్తారు. ఇది అష్టాంగ యోగ విధానంలోని యమ అనేటువంటి అంశం. ఇక నియమం. దీనికి చెప్తున్నారు. యుక్తాహార విహారస్య యుక్త శ్రేష్టస్య కర్మసు యుక్త స్వప్నావబోధస్య యోగో భవతి దుఃఖః. సో, ఇంకా ఆయన చెప్తున్నారు. అంటే ఏమిటి నియమాలేంటంటే ఆహారము, నిద్ర, విహారము, మనం చేసే పనుల అలవాట్లు ఎవరైతే క్రమపరుచుకుని ఉంటారో వారు యోగ సాధన ద్వారా సమస్త భౌతిక దుఃఖాలు పోగొట్టుకునే యోగ సిద్ధి వారికి కలుగుతుంది. అవి నియమాలు అని చెప్తున్నారు. యుక్తాహార విహారస్య అంటే యుక్త ఆహారం తీసుకోవడంలో గాని, నిద్రపోవడంలో గాని, విహారాలు చేయడంలో గాని, పనులు చేసేటువంటి విషయాలలో గాని ఒక క్రమ పద్ధతి ఉండాలి అని చెప్తున్నారు. ఒక నియమం ఉండాలి అని చెప్తున్నారు. అటువంటి వారే ఈ యోగలో పరిపూర్ణతను సాధించగలుగుతారు అని చెప్తున్నారు. సో, ఇంకా చెప్తున్నారు. ఓ అర్జున, ఎవరైతే అతి ఎక్కువగా తింటారో లేదా అతి తక్కువగా తింటారో, అతి ఎక్కువ నిద్రపోతారో లేదా అతి తక్కువ నిద్రపోతారో వారు యోగంలో విజయం సాధించలేరు అని చెప్తున్నారు. సో, ఇంకా ఆయన చెప్తున్నారు ఇక్కడ మనకి. మనిషి దృఢ సంకల్పంతో, శ్రద్ధతో ఈ యోగ మార్గమును తప్పక అభ్యాసం చెయ్యాలి. ప్రాపంచిక తలంపుల నుండి వచ్చిన అన్ని కోరికలను త్యజించి మనసుతో ఇంద్రియాలను అన్ని వైపుల నుండి నిగ్రహించుకోవాలి అర్జున అని చెప్తున్నారు ఈ యోగ విధానంలో. సో, ఇంకా చెప్తున్నారాయన. పూర్తి నిశ్చయంతో కూడినటువంటి బుద్ధి ద్వారా మనిషి క్రమక్రమముగా సమాధిలో నెలకొనాలి. అంటే ఇక ఇంతకుముందు చెప్పినట్లు యమ, నియమ, ఆసన, ప్రాణాయామం, ప్రత్యాహారం, ధారణ, ధ్యానం, చివరికి సమాధి స్థితి. సో, ఆ విధంగా పూర్తి నిశ్చయంతో కూడినటువంటి బుద్ధి ద్వారా మనిషి క్రమంగా సమాధి స్థితిలో నెలకొనాలి అనేటువంటి విషయాన్ని ఇక్కడ మనకి తెలియచేస్తున్నారు. ఆ విధంగా మనసును కేవలము ఆత్మ మీదనే లగ్నం చేసి ఇక దేనిని గురించి ఆలోచించకూడదు. సో, ఆ విధంగా అంటే భగవంతుని ధ్యాసలోనే ఆత్మను అంటే ఆ మనసును నిమగ్నం చేయాలి అని చెప్తున్నారు. సో, ఆ విధంగా ఆత్మ జ్ఞానాన్ని పొందాలి అని చెప్తున్నారు. ఆత్మ మీదనే మనసును లగ్నం చేసి ఆత్మ సంయమ యోగం ఇక్కడ. సో, ఇవి ఇక దేనిని గురించి కూడా ఆలోచించకూడదు అని చెప్తున్నారు. సో, ఇంతకుముందు మనం చెప్పినట్లుగా ఈ దేహము ఒక రథము అని అనుకున్నట్లయితే మన యొక్క ఇంద్రియాలు ఆ రథానికి కట్టబడినటువంటి గుర్రాలు. ఇక మనసేమో ఆ గుర్రాలకు కట్టబడినటువంటి కళ్యాలు. ఇక ఈ బుద్ధి ఇంటెలిజెన్స్ ఏదైతే ఉందో అది రథసారథి. ఆ రథాన్ని గుర్రాలను అదిలించేటువంటి వాడు. సో, ఇక ఈ దేహాన్ని పొందినటువంటి ఆత్మ ఏదైతే ఉందో ప్రయాణికుడు, జీవాత్మ. సో, జీవాత్మ సరి అయినటువంటి గమ్యాన్ని చేరుకోవాలి అంటే ఆ రథసారథి సక్రమంగా పనిచేయాలి. బుద్ధి సక్రమంగా పనిచేసినప్పుడు అది సాధ్యమవుతూ ఉంటుంది. సో, ఇక్కడ చెప్తున్నారు ఇక్కడ మనకి. ఈ చంచలమైన నిలకడలేని మనసు ఎక్కడెక్కడ తిరిగినా మనిషి దానిని నిశ్చయంగా వెనుకకు తెచ్చి తిరిగి ఆత్మకు వశం చెయ్యాలి. ఆత్మ సంయమం చేయాలి. యతో యతో నిశ్చరతి మన చంచలమస్థిరం తతస్తతో నియమ్యైత దాత్మన్యేవ వశం నయేత్. చెప్తున్నారు. ఈ చంచలమైనటువంటి మనసు ఎంతో చంచలమైనది అని చెప్తారు. మరి అటువంటి ఆ చంచలమైనటువంటి మనస్సును అది ఎటెటో తిరుగుతుంటుంది. మనం ఇక్కడే ఉంటాం. మన మనసు ఎక్కడికో పరిగెడుతుంది. ఎన్నో కోట్ల మైళ్ళ దూరంలో అంటే కొన్ని వేల మైళ్ళ దూరంలో ఉన్నటువంటి ప్రదేశంలో కూడా ఇక్కడుండి క్షణంలో అక్కడ మనం ఉన్నట్లు ఊహించగలుగుతాం మనసు ద్వారా. సో, అందుకే చెప్తున్నారు. అది ఎటెటో తిరుగుతూ ఉంటుంది. చంచలమైనటువంటిది. అటువంటి ఆ మనసుని
నిశ్చయంగా వెనకకు తెచ్చి ఆత్మకు వశం చేయాలి అని చెప్తూ ఉన్నారు. సో ఇంకా చెప్తున్నారు ఆయన, ప్రశాంత మనసం హేనం యోగినం సుఖముత్తమం ఉపైతి శాంత రజసం బ్రహ్మభూతమకల్మషం. మనసు లగ్నమైన యోగి అత్యున్నతమైన ఆధ్యాత్మిక సుఖ పరిపూర్ణత్వమును తప్పక పొందుతాడు. అతడు రజోగుణానికి అతీతుడై భగవంతునితో ఉన్నట్టి గుణరీతి సమత్వమును అనుభూతి చేసుకుని గత కర్మల ఫలాల నుండి ముక్తి పొందుతాడు అని చెప్తారు. ఈ జీవులందరూ కూడా భగవంతుని గుణరీత్యా భగవంతుని యొక్క అంశలమే. ఆ విషయాన్ని మర్చిపోవడం ద్వారా, ఆ భగవంతునితో మనకున్న సంబంధాన్ని మర్చిపోవడం ద్వారానే ఈ బంధనాలలో మనము చిక్కుకొని పోతూ ఉన్నాం. సో ప్రతి జీవుడి యొక్క ముఖ్య ఉద్దేశం ఆ కృష్ణుణ్ణి నిరంతరము స్మరించుకోవడము, ఆ కృష్ణుణ్ణి మర్చిపోకుండా ఉండడం. రెండు ఒకటే. నిరంతరం స్మరించడము అంటే మర్చిపోకుండా ఉండడం. సో ఈ రెండు కూడా ముఖ్యమైనటువంటి నియమాలు ప్రతి భక్తుడికి అని చెప్తారు. సో సో ఇంకా చెప్తున్నారు, ఈ విధంగా ఆత్మ నిగ్రహం కలిగిన యోగి యోగ సాధనలో నెలకొని సమస్త భౌతిక మలినముల నుండి ముక్తి పొందుతాడు. ఎల్లప్పుడూ పరమాత్ముని దివ్యమైన సేవలో ఉండుటయే సంపూర్ణ ఆనందం యొక్క అత్యున్నత స్థాయి అని, దానిని అతడు పొందుతాడు అని తెలియచేస్తూ ఉన్నారు. సో ఇంకా చెప్తూ ఉన్నారు, ప్రశాంతమైనటువంటి మనసును కలిగిన వాడు ప్రశాంత మనసం హేనం యోగినం సుఖముత్తమం ఉపైతి శాంతరజసం బ్రహ్మభూతమకల్మషం. సో ప్రశాంతమైన మనసును కలిగిన వాడు కామ క్రోధ ఉద్రేక కారణాలకు అతీతుడుగా ఉంటాడు అని చెప్తాడు. పాపరహితుడు బ్రహ్మస్వరూపుడు అయిన యోగ పురుషుడికి పరమ సుఖం లభిస్తుంది. అంటే ఆ భగవత్ సంబంధంలో నెలకొని ఉన్నటువంటి వాడే ఆ పరిపూర్ణమైనటువంటి స్థితిని పొందగలుగుతారు అని చెప్తారు. ఇంకా భగవంతుడు చెప్తున్నాడు, ఎవరైతే నన్ను అంతటా దర్శిస్తారో, ఆ భగవంతుణ్ణి అన్నింటిలోనూ కూడా సమదర్శన అని చెప్తున్నారు, అన్నింటిలో కూడా ఆ భగవంతుణ్ణి దర్శించగలుగుతారో. ఇక్కడ చెప్తున్నారు, యోమాం పశ్యతి సర్వత్రా సర్వంశ మయి పశ్యతి. అంటే ఎవరైతే నన్ను అంతటా దర్శిస్తారో, అన్నింటినీ నాయందే దర్శిస్తారో, తస్యాహం నా ప్రణశ్యామి సచమే నా ప్రణశ్యంతి అని చెప్తున్నారు. అంటే వారు నన్ను కోల్పోరు, నేను వారిని కోల్పోను. నేను ఎప్పుడూ వారిని అంటిపెట్టుకుని ఉంటాను, వారిని కాపాడుతూ ఉంటాను నా భక్తులను అంటూ చెప్తూ ఉన్నారు ఆయన. సో ఇంకా చెప్తున్నాడు, ఆ విధంగా ఇవంతా విన్న తర్వాత మరలా అర్జునుడు ఇవి ఏమంటున్నాడు అంటే, ఇక్కడ చూస్తే మనము ఆయన అంటున్నాడు, అష్టాంగ యోగ గురించి ఆ కృష్ణ భగవానుడు బోధించినటువంటి ఆ బోధనలన్నీ విన్న తర్వాత అర్జునుడు సో ఈ విధంగా అంటున్నాడు మరలా. అర్జున ఉవాచ యో అయం యోగస్త్వ యా ప్రోక్త సామ్యేన మధుసూదన ఏ తస్యాహం న పశ్యామి చంచలత్వాత్ స్థితిం స్థిరాం. సో ఇంకా ఆయన చెప్తున్నారు, అర్జునుడు ఈ విధంగా అంటున్నాడట, ఓ మధుసూదన, మనసు నిలకడలేనిది కావడం వలన నీవు చెప్పిన ఈ యోగ విధానము నాకు ఆచరింప శక్యము కానిది మరియు అసాధ్యమైనది అనిపిస్తున్నదయ్యా అంటూ చెప్తున్నారు. సో మన మనస్సు ఏదైతే ఉంది, ఇది నిలకడలేనటువంటిది, ఇది ఇంతకుముందు చెప్పినట్లుగా చంచలమైనటువంటిది, ఎటెటో తిరుగుతూ ఉంటుంది. కనుక మరి నీవు చెప్పినటువంటి యోగ విధానాన్ని ఆచరించాలంటే మనసును కేంద్రీకరించాలి, మనసును ఆధీనంలో ఉంచుకోవాలి. కాబట్టి నీవు చెప్పినటువంటి ఈ యోగ విధానము నాకు ఆచరింప శక్యము కానిది మరియు అసాధ్యమైనదిగా అనిపిస్తుంది కృష్ణ అంటూ అర్జునుడు తాను విన్న ఆ యోగ విధానం గురించి తనకు కలిగినటువంటి సందేహాన్ని నివృత్తి చేసుకోవడానికి జిజ్ఞాసుడైనటువంటి శిష్యుడు, భక్తుడైనటువంటి అర్జునుడు అడుగుతూ ఉన్నాడు కృష్ణ భగవానుల వారిని. ఇంకా అంటున్నాడు అర్జునుడు, చంచలం హి మన కృష్ణ ప్రమాది బలవదృఢం తస్యాహం నిగ్రహం మన్యే వాయోరివ
సుదుష్కరం. ఇంకా ఆయన చెప్తున్నాడు, అర్జునుడు అంటున్నాడు కృష్ణ భగవానుడితో ఈ మనసు గురించి. ఓ కృష్ణ, మనసు చాలా చంచలమైనది, అల్లకల్లోలమైనది, బలమైనది మరియు మూర్ఖపు పట్టుగలది. అలాంటి మనసును నిగ్రహించడం అంటే వీచే గాలిని నియంత్రించటం కన్నా ఎక్కువ కష్టం అనిపిస్తుంది. గాలి ఎంతో వేగంగా ప్రయాణిస్తూ ఉన్నటువంటి ఆ సుడిగాలులనైనా నియంత్రించవచ్చేమో కానీ ఈ మనసుని ఎలానయ్యా నియంత్రించేది అంటూ అర్జునుడు తనకు కలిగినటువంటి సందేహాన్ని నివృత్తి చేసుకోవడానికి జిజ్ఞాసుడై అడుగుతూ ఉన్నాడు. సో దానికి ఇక భగవంతుడు సమాధానం చెప్తూ ఉన్నారు. సో కృష్ణ భగవానుడు ఉత్తమోత్తమైనటువంటి గురువు. కృష్ణం వందే జగద్గురు. సో మరి అటువంటి కృష్ణుడు సమాధానం చెప్పకపోవడం చెప్తున్నాడు ఇక్కడ. శ్రీ భగవానువాచ అసంశయం మహాబాహో మనో దుర్నిగ్రహం చలం అభ్యాసేన తు కౌంతేయ వైరాగ్యేన చ గృహ్యతే. సో శ్రీకృష్ణ పరమాత్ముడు చెప్తున్నాడు, ఓ అర్జున, అసంశయం మహాబాహో మనో దుర్నిగ్రహం చలం. ఓకే ఓ కృష్ణ, ఓ అర్జున, చంచల స్వభావమైన మనసును నిగ్రహించడం శక్యం కానిది అనడంలో నువ్వు అన్నట్లు సందేహం లేదయ్యా అర్జున. కానీ తగిన సాధన మరియు వైరాగ్యముల ద్వారా దానిని కూడా నిగ్రహించవచ్చు, మనసును కూడా నిగ్రహించవచ్చయ్యా అర్జున. కాకపోతే తగినంత సాధన ఉండాలి. సాధనే కాదు, ఆ ఇంద్రియ విషయాల పట్ల వైరాగ్యం ఉండాలి అని చెప్తున్నారు. తద్వారా ఆ మనసును కూడా వశపరుచుకోవచ్చు, ఆధీనంలో ఉంచుకోవచ్చు అర్జున అని చెప్తూ ఉన్నారు. సో మరి ఇక ఆ విధంగా విన్న తర్వాత మరలా అర్జునుడికి మరికొంత డౌట్ వచ్చింది. మరి నువ్వు అన్నట్లుగా ఇది ప్రారంభిస్తాము, మరి పరిపూర్ణతను సాధించలేకపోతే వారి పరిస్థితి ఏమిటయ్యా అంటూ అడుగుతూ ఉన్నాడు. అర్జునుడు మళ్ళీ అడుగుతున్నాడు. అర్జున ఉవాచ అయతి శ్రద్ధయోపేతో యోగచ్చలిత మానసః అప్రాప్య యోగ సంసిద్ధిం కాం గతి కృష్ణ గచ్చతి. ఆయన అడుగుతున్నాడు అర్జునుడు, ఈ మార్గంలో శ్రద్ధతో ప్రయాణం ప్రారంభించి కూడా చంచలమైన మనసు కారణంగా తగినంత పరిశ్రమించక యోగ లక్ష్యం యొక్క అంతిమ విజయాన్ని ఈ జన్మలోనే సాధించలేకపోయిన యోగి యొక్క గతి ఏమిటి కృష్ణ అంటూ అడుగుతున్నాడు మళ్ళీ అర్జునుడు. ఓకే కృష్ణ, మీరు అన్నట్లుగా సాధన ద్వారా దీన్ని సాధించవచ్చు అంటున్నావు. ఓకే, వైరాగ్యాన్ని ప్రదర్శించడం వల్ల సాధించవచ్చు అంటున్నావు. కానీ సో అలా అనుకొని సాధించడాన్ని ప్రారంభించినటువంటి వాళ్ళు నువ్వు చెప్పినట్లుగా దీన్ని ఆధీనపరచుకోవడానికి ప్రారంభించి, కానీ తగినంత పరిశ్రమ లేకపోవడం వల్ల ఈ జన్మలో, ఎందుకంటే కాలము మనకి అతి ముఖ్యమైనటువంటిది, సో ఈ జన్మలో దాన్ని సాధించలేకపోయినట్లయితే, అంటే ఆత్మానుభూతి మార్గము ఆ యోగ పదంలో మనకి అది పరిపూర్ణతను సాధించలేకపోయినట్లయితే మరి వాళ్ళ గతి ఏమిటి ఇంకా అంటున్నాడు. సో ఇంకా నెక్స్ట్ శ్లోకంలో ఈ విధంగా కూడా ఆయన్ని అడుగుతాడు. ఓ మహాబాహువులు కలిగిన కృష్ణ, ఆధ్యాత్మిక మార్గంలో భ్రమితుడైనటువంటి అట్టి వ్యక్తి ఆధ్యాత్మిక భౌతిక జయాలు రెండింటినీ పతనం చెంది ఏ రంగంలోనూ స్థానం లేకుండా చెదిరిన మేఘం వలె నశించిపోడా అని ఇంకా అడుగుతుంటాడు. ఎందుకంటే ఓకే, నువ్వు అన్నావు అటు భౌతికమైనటువంటి సుఖాలను పొందక ఇటు ఆధ్యాత్మికంగా వృద్ధి చెందక పోయినట్లయితే మరి అటు రెండింటికి కాకుండా పోతాడు కదా. మరి అటువంటి ఏమిటి, ఇటువంటి నా సందేహాన్ని నీవు తొలగించమని నిన్ను అడుగుతున్నాను. నీవు తప్ప నాకు ఈ పరిష్కారం ఇచ్చేటువంటి వాళ్ళు ఎవరూ లేరయ్యా అంటూ ఇంకా ఆయన అడుగుతాడు. దానికి ఇక కృష్ణ భగవానుల వారు సమాధానం చెప్తున్నారు ఇక్కడ. తపస్విభ్యోధికో యోగి జ్ఞానిభ్యోపి మతోధికః కర్మభ్యశ్చాధికో యోగి
తస్మాద్ యోగి భవార్జున. సో ఇంకా ఆయన చెప్తున్నారు ఇక్కడ, ఓ అర్జున, తపస్సు చేసే వాళ్ళ కంటే, ఆ శాస్త్రజ్ఞానము కలవాళ్ళ కంటే, కామ్యకర్మలు చేయువాని కంటే కూడా యోగి గొప్పవాడు. ఇక్కడ చెప్తున్నారు, తపస్విభ్యోధికో యోగి జ్ఞానిభ్యోపి మతోధికః. కాబట్టి చెప్తున్నారు, తపస్సు చేసే వాళ్ళకంటే, శాస్త్రజ్ఞానం కలవాళ్ళకంటే, కామ్యకర్మలు కర్మిభ్యచ్చాదికో యోగి అని చెప్తున్నారు. కామ్యకర్మలను చేయువాని కంటే కూడా యోగి గొప్పవాడు. తస్మాద్ యోగి భవార్జున. కాబట్టి నీవు యోగి అవ్వడానికి ప్రయత్నం చెయ్యి, అంటే భగవత్ సంబంధ విషయాలను తెలుసుకోవడానికి ప్రయత్నం చెయ్యి అర్జున అని చెప్తున్నారు. మరి ఉత్తమమైనటువంటి యోగి ఎవరు అనేటువంటి విషయాన్ని ఇక్కడ చెప్తున్నారు. యోగినామపి సర్వేషాం మద్గతేనాంతరాత్మనా శ్రద్ధావాన్ భజతే యో మాం స మే యుక్తతమో మతః. అత్యంత శ్రద్ధతో ఎల్లప్పుడూ నాయందే నిమగ్నమై ఉండువాడు, తన యందే నన్ను స్మరించేవాడు, భక్తితో సేవ చేసేవాడు అయిన యోగి యోగులలోకెల్లా అత్యుత్తమమైన వాడుగా పరిగణించబడతాడు అర్జున. ఇది నా అభిప్రాయం అర్జున అంటూ ఆ కృష్ణ భగవానుల వారు తెలియచేస్తూ ఉన్నటువంటి అంశం. సో ఇక్కడ మనకి తెలియచేస్తున్నటువంటి వాటిలో, ఇక్కడ ఈ సోపాన క్రమం తీసుకున్నట్లయితే, లాడర్ తీసుకున్నట్లయితే, సో దీంట్లో కర్మయోగము అనేటువంటిది బేసిక్ లో ఉన్నది అని చెప్తారు. దానికంటే ఉత్తమమైనది జ్ఞానయోగము, దానికంటే ఉత్తమమైనది అష్టాంగ యోగము, వీటన్నిటికంటే కూడా ఉత్తమమైనది భక్తి యోగము అని చెప్తారు. మిగతా అన్ని యోగాలన్నింటికి యొక్క తుది గమ్యము భక్తి యోగము అనేటువంటి విషయాన్ని మనకిక్కడ ఆ భగవంతుడు బోధిస్తూ ఉన్నటువంటి విషయం. అలాగే మనకి వివిధ రకాలైనటువంటి యుగాలలో వివిధ రకాలైనటువంటి యోగ పద్ధతులు ఉన్నవి అని చెప్తారు. సో అందులో ఇక్కడ మనం చూస్తూ ఉన్నట్లయితే, సత్యయుగంలో ధ్యానం చేయడము, ఎందుకంటే సత్యయుగంలో జీవుడు 1,00,000 సంవత్సరాల పాటు లైఫ్ స్పాన్ జీవించి ఉండేవారు అని చెప్తారు. అంటే ఈ భౌతిక దేహంలో. ఆ తర్వాత త్రేతాయుగంలో యజ్ఞయాగాదులు చేయడము అనేటువంటిది ఆ యుగ ధర్మము అని చెప్తారు. మరి అక్కడ యజ్ఞయాగాదులు చేయడానికి సమయం కూడా సరిపోతుంది. ఎందుకంటే ఆ లక్షల్లో నుంచి ఒక 0 తీసేస్తే 10,000 సంవత్సరాల వరకు జీవులు జీవించి అంటే దేహంలో ఉండేవారు అని చెప్తారు. ఇక ద్వాపర యుగంలోకొచ్చినట్లయితే అశ్రీ విగ్రహారాధన చేయడం, పూజలు, టెంపుల్ వర్షిప్ ఉండేది అని చెప్తారు. ఇక్కడ దాదాపుగా 1000 సంవత్సరాల వరకు ఆ జీవుడు దేహంలో ఉండేవాడు. కనుక ఆ విధంగా ఆ యుగాలలో సరిపోయేటువంటిది. మరి ఈ కలియుగంలో మనకి ఉన్నటువంటి జీవిత కాలం చూస్తే 100 సంవత్సరాలలాగా ఉంటుంది. సో అది కూడా అన్నీ సాధ్యం కాదు. సో మరి ఈ కలియుగం, కలహాల కలియుగంలో మనము చేయవలసినటువంటిది ఏంటంటే, చాంటింగ్ హోలీ నేమ్స్ ఆఫ్ ది లార్డ్. ఆ భగవంతుని యొక్క పవిత్ర నామాల జపం చేయడం. అదే ఈ కలియుగ ధర్మము అని చెప్తారు. సో మరి ఈ పవిత్ర నామాలు హరే కృష్ణ హరే కృష్ణ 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 హరే హరే, హరే రామ హరే రామ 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 హరే హరే అంటూ ఆ భగవంతుని యొక్క నామాలను జపించేయడమే ఈ యుగ ధర్మము, కలియుగం యొక్క ధర్మంగా మనకి చెప్పబడుతూ ఉన్నటువంటి అంశం. సో ఈ నామ సంకీర్తనము మనకి లిఫ్ట్ లాంటిది అని చెప్తారు. మిగతా ఇతర మార్గాలు మనకి స్టైర్ కేసెస్ లాంటివి అని చెప్తారు. సో కనుక మనందరం కూడా ఆ భగవంతుని యొక్క నామాన్ని జపం చేస్తూ హాయిగా సంతోషంగా ఉండవచ్చు. హరే కృష్ణ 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 హరే హరే, హరే రామ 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 హరే హరే, కృష్ణం వందే జగద్గురు. సో హరే కృష్ణ అందరికీ. సో ధన్యవాదాలు. హరే కృష్ణ. సో ఎవరికైనా